মামু না রে? কি হবর? মামু, আজ এই ভিডিও আঁর মা বইন বেয়াগ্গুনরে লইয়েরে। এই যে মনে গরো মানুষ হনে কি হঅর ন হঅর চিন্তা ন গরিবে। সর্বপ্রথম তুঁই চিন্তা গরিবা দে, তোঁয়ার জীবনর মাইজ্যে তুঁই কি গইল্লে সফলতা ফাইবা। জীবনর মাইজ্যে তুঁই কিছু হনো হাজ গরিবা, কিভাবে সফলতা আইবো, সফলতা আইবো, এর চিন্তা গরিবা দে। কিছু কিছু মানুষ দেহি দে কি অইতো না? ধরো মনে গরো হনো উগ্গো বইনে যদি উদ্যোগ লয়, মনে গরো কিছু এক্কান জিনিস বানাইবো বা হনো কিছু এক্কান কি মানে তৈরি গরিয়েরে সেল গরিবো, কিন্তু কিছু কিছু সর্বপ্রথম মানুষ কি গরে, আত্মীয় স্বজনে মানে ইয়ান লইয়েরে কি গিবত গরে, মানে অমুকর বউয়ে ইয়ান গরে, ফলনার বউয়ে ইয়ান গরে, মাইফুয়া কা ইয়ান গইত্তো, ফলনার বউ ইয়ান কিয়া? মাঝে মধ্যে চিন্তা গরি দি, ফলনার বউ, অমুকর বউ গরিত কেনে ফাইত্তো? শুধু কি ফুরুষ মানুষ কি বেক কিছু গরিবো বুলি হতা আছে না? হ্যাঁ? আঁরা চিন্তা গরি দি, মানে এই জেনারেশন যেবে, মানে যারা আত্মীয় স্বজন আছো, হ্যাঁ, তোঁয়ারা মাইন্ড ইন এরকম কা, মাইন্ড ইবে চেঞ্জ গরো না। মানুষরে লইয়েরে মানে এত ডইল্যা গিবত কিল্লাই গরো দে, এত ডইল্যা হাসাহাসি কি গরো, হ্যাঁ, এত ডইল্যা হাসাহাসি কি গরো? কেউ ভিডিও বানার, কেউ ভিডিও গরিয়েরে মানে হনো কিছু কাম তৈরি গরের, জিনিস বেচিবার লাই, হ্যাঁ, হনো উগ্গো মাইফুয়া, ধরো মনে গরো, হসুর সিলের কিংবা হনো জিনিস আতর তৈরি গরের, ইন সেল গরের। তো আঁই চিন্তা গরি দি, বেচের দে, ইবা উগ্গো সুন্দর উগ্গো কি অ্যামাউন্ট আইদ্দে না? হষ্ট গরের, পরিশ্রম গরের, ইবা উগ্গো টিঁয়া আইত্তো। তারপরও গা মানুষ ইবা লইয়েরে মানে বিভ্রান্ত শুরু গরি দে। আঁই ন বুঝিলাম। এই ধরনর হাসামিন গরে দে হডে, ধরো মনে গরো আশেপাশে, বউত আশেপাশে মানুষ আছে, আত্মীয় স্বজনর ভুতর, ঘরর আশেপাশে মানুষ যিন আছে, ইনে বেশি কি গরে, ক্ষতি গরে। এক্কান হতা আছে আঁরার গাঁওর ভাষায়, হদ্দে ঘরর উন্দুরে বেড়া বেশি হাডে। তো ঘরর উন্দুর মানে কি? ঘরর আশেপাশে যিন আত্মীয় স্বজন যিন আছে, ইনে কিন্তু মানুষর ক্ষতি গইত্তো চায় দে। হন্দিনরে, যিনে হাম গইত্তো চায়, যিনে হনো কাম ভালা কিছু গইত্তো চায়, ইনরে কিভাবে দমাই রাহে, ইয়ান চিন্তা গরে দে। তো আঁই চিন্তা গরি দি, ইন গরি কি লাভ পাম ফস? হ্যাঁ? ও ডিয়াইন, ঘরর ভাত হাইয়েরে বাইরে মোষ চরাস দে না। আগে নিজর ঘরত সারাক দিবো, তারপর মোষরে সারাক দিস। বুঝিস না? তোরারে হইদ্দি। হয়তো কিছু কিছু মানুষ তো হারাপ লাগিত ফারে, কিছু যায় ন আর। তবে সর্বপ্রথম এক্কান হতা হই, মা বইনর উদ্দেশ্যে, প্রত্যেক মানুষর জীবনর লক্ষ্য তো ফরিবো দে, সাকসেস অন ফরিবো। লাইফ ইন তোঁয়ার তো সাকসেস অবশ্যই অন ফরিবো। যেডিল্যা অক, তুঁই চাইবা দে তোঁয়ার পজিটিভ দিয়েরে হনো এক্কান হাজ গরিবার লাই। নেগেটিভ ইয়ান ন, নেগেটিভ হনিক্যা পছন্দ ন গরে, পজিটিভ দি চিন্তা গরিবা দে। ধরো মনে গরো তুঁই কিছু বানাইতে লাগবো, সুন্দর গরিয়েরে ভিডিওর মাধ্যমে কি গরিবা, পোস্ট গরিবা, ফেসবুক ছাড়িবা, ভিডিওর মাধ্যমে ভিডিও জগৎ ছাড়িবা, হ্যাঁ, দেখিবা দে, এত মানুষ তো পছন্দ অইলে আস্তে আস্তে কি গরিবো, অ্যাড গরিবো, কানেক্ট গরিবো, যেত্তে অর্ডার গরিবো, তোঁয়ার কাস্টমার যেত্তে বাড়িবো, দেখিবা তুঁই জীবনর মধ্যে কি সাকসেস অইত ফারিবা। সর্বপ্রথম এক্কান হতা হই যায়, মাথাত রাখিবা দে, হনে কি হর ইয়ান উনর দরকার নাই, বুঝছো না? তোঁয়ার লাইফ তোঁয়ার আতত, জীবনে সুন্দর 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 গরি যন ফরিবো দে, বুঝছো না? ধৈর্য ধরি যন ফরিবো, দেখিবা দে পরিশ্রম গরি যও, ধৈর্য ধরি যও, দেখিবা সাকসেস একদিন না একদিন অইত ফারিবা, বুঝছো না? তো ভালা থাকিবা, সুস্থ থাকিবা, আসসালামু আলাইকুম।